발성을 쉽게 배우려면 호흡을 잘 하셔야 합니다. 이 호흡은 들숨과 날숨으로 하는 거죠. 흉식, 여기 가슴에서, 이게 흉식이에요. 복식은 저 아래에서 배, 단전에서부터 끌어서 이제 내쉬어야 될 때 목소리를 담아서 내놓습니다. 이때 첫 어절에 날숨에 다 쏟아 부어버리면 고루 소리를 낼 수가 없기 때문에 고루 분산해서 소리를 냅니다. 인사를 해볼까요? 안녕하세요, 나선입니다. 이렇게 안녕하세요 여기에 다 써버리면 안 된다는 뜻입니다. 아시겠죠?